여러분은 오늘 어떤 하루를 보냈나요? 바쁘게 살아오느라 우리 주위를 둘러볼 시간이 없지 않았나요? 오늘은 잠시 일상을 내려놓고 거제도의 소리를 찾아보는 여행을 떠나보면 어떨까요? 일상에서 조금 떨어져 시간을 가져볼게요. 한적한 오두막집에 앉아 따사로운 햇볕을 받으며 잠시 주위의 소리에 귀 기울여 보세요. 기타 소리와 함께 저 멀리서 몽돌에 부드럽게 스치오는 파도 소리를 들어보셨나요? 파란 바다의 소리를 들었으면 이번엔 푸른 소리를 들어볼게요. 시원하게 뻗은 대나무 숲에서 들려오는 피리 소리. 지금 여러분의 주변에 새들이 함께 노래하고 있나요? 일상에서 벗어나 한 걸음 걸어보면 거제의 소리를 들을 수가 있습니다. 조금 더 넓은 곳으로 가볼까요? 하늘하늘 가을의 갈대가 여러분의 귀를 간지럽히며 들려주는 자연의 연주. 들어보세요. 거제의 소리. 시간이 없다고 아쉬워하지 마세요. 잠시 길을 걷다가 멈추고 귀를 기울여 보면 음악 소리를 들을 수 있어요. 시내에서 함께하는 버스킹은 오늘의 우리가 살아있음을 알게 해주는 소리입니다. 여러분 주위의 사람들이 함께 부르는 노랫소리가 들리시나요? 거제도에는 유명한 볼거리, 맛집, 즐길거리가 많지만 귀를 기울이면 들려오는 음악 소리도 있답니다. 한 번쯤 나만의 소리를 들으러 나를 느끼는 시간을 가져보는 것은 어떨까요?